టు ఆల్ అందరికీ గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్ యాదాద్రి అమ్మాయి. మేమైతే ఈరోజు పానీపూరి చేస్తున్నాము. పానీపూరి అంటే పూరీస్ ఏమో బయట షాప్లో కొనుక్కొచ్చుకున్నాము. పప్పు అండ్ వాటర్ని ఇంట్లోనే రెడీ చేస్తాము. ఎట్లా చేస్తామో ఏ విధంగా సామాన్ వచ్చేసేయండి, చూసేద్దాం. ఈ బఠానీని ఒక 2-3 గంటల ముందు నానబెట్టుకోవాలి. మనకు తొందరగా ఈ బఠానీ నానాలంటే కొన్ని కూల్ వాటర్ వేసుకోండి, తొందరగా నానిపోతుంది. చూడండి, మేము పెట్టేసి ఒక 2 అవర్స్ అవుతుంది, అప్పుడే నానేసినాయి. ముందుగా ఈ బఠానీని తీసుకొని ఒక కుక్కర్ గిన్నె తీసుకొని అందులో ఈ బఠానీని వేసుకోవాలి. మంచిగా కడుక్కొని 2 అవర్స్ ముందు నానబెట్టుకున్న బఠానీ. మనము ఈ ఆలును కూడా ఇలా పొట్టు తీసుకొని ఈ విధంగా కట్ చేసుకొని ఇందులోనే ఉడకబెట్టుకుంటే మనకు తొందరగా అయిపోతుంది. ఇందులో ఈ ఆలు మునిగేంత వరకు వాటర్ వేసుకోవాలి. ఒక 8 విజిల్స్ పెట్టుకుంటే మనకు బఠానీ ఆలు ఉడికిపోతుంది. విధంగా స్టవ్ మీద పెట్టి 8 విజిల్స్ వచ్చేంత వరకు కుక్కర్లో ఉడికించుకోవాలి. మనకు పప్పు ఉడికేంతలోపు మనము పానీని చేసుకుందాము. పానీకి కావాల్సింది కొత్తిమీర, పుదీనా అండ్ 4 పచ్చిమిర్చి, ఒక అల్లం ముక్క, నిమ్మకాయ సైజ్ అంతా చింతపండు నానబెట్టుకొని పక్కకు పెట్టు. కొత్తిమీర అండ్ పుదీనా, 4 పచ్చిమిర్చి, ఒక అల్లం ముక్క వేసుకొని మిక్సీ పట్టుకోవాలి. పేస్ట్ని కొన్ని వాటర్ వేసుకొని పేస్ట్ లాగా మిక్సీ పట్టుకోవాలి. ఇలా మిక్సీలో వేసుకొని పేస్ట్ లాగా చేసుకొని ఒక గిన్నెలో వేసుకోవాలి. పానీకి కావాల్సిన వాటర్ ఇందులో వేసుకోవాలి. తగినంత ఉప్పు అండ్ కొంచెము కారము ఈ విధంగా వేసుకొని కలుపుకోవాలి. చింతపండు రసాన్ని కొంచెం చూసుకుంటూ వేసుకోవాలి. కొంచెం వేసుకొని పులుపుకు మీకు సరిపోయిందంటే చాలు, లేదు సరిపోలేదంటే ఇంకో కొంచెం వేసుకోవాలి. అండ్ ఉప్పు వేసుకున్నాం కదా. నెక్స్ట్ వచ్చేసి ఇలా బయట షాప్లో పానీపూరి మసాలా ఉంటుంది. ఇందులోనే అన్నీ మనకు ఇంగ్రీడియంట్స్ కలిసేసి వస్తాయి. బ్లాక్ పెప్పర్, కొరియాండర్ పెప్పర్ అన్నీ ఉంటాయి. డ్రై గ్రీనర్ మనకు అన్నీ ఉంటాయి. ఇంకేం కలుపుకోవాల్సిన అవసరం లేదు. ఈ పౌడర్ని 2 స్పూన్లంతా ఇందులో ఇలా మిక్సీ వేసేసుకోవడమే, అంతే. మన పానీ రెడీ అయిపోతుంది. కొంచెం ఉప్పు కారం ఏమన్నా తక్కువ ఉంటే మళ్ళీ ఇప్పుడు కలుపుకోవచ్చు, మీరు టేస్ట్ చూసుకొని. పూరీకి కావాల్సినవి ఈ పూరీలు బయట షాప్లో మనకు దొరుకుతుంది. ఈ పూరీలు తెచ్చుకొని ఇలా ఆయిల్ పెట్టుకొని ఆయిల్లో ఫ్రై చేసుకోవడమే. ఈ ఖాళీ మనము పప్పుని మనం రెడీ చేసుకుంటే సరిపోతుంది అండ్ తొందరగా కూడా అయిపోతుంది. ఇది వేయించుకునేటప్పుడు నూనె మాత్రం చూడండి, ఈ విధంగా మనకు పూరీలు చూడండి ఏ విధంగా పొంగుతున్నాయో. ఈ విధంగా బయట పూరీలు ఉన్నట్టే ఉంటుంది. ఇలా ఆయిల్ వేడైనాక వేసుకుంటే మాత్రమే ఇలా మనకు పూరీలు ఈ విధంగా అవుతుంది. ఈ విధంగా మనకు ఇలా పప్పు ఆలుగడ్డ ఉడికేంత వరకు ఈ విధంగా కుక్కర్లో పెట్టుకొని ఇప్పుడు దీన్ని మొత్తం మనం పప్పు గుత్తితో స్మాష్ చేసుకోవాలి, అంటే మెత్తగా రుబ్బుకోవాలి. చూడండి, పప్పుకు కావాల్సింది ముందుగా అదే ఆయిల్లో మనము కొంచెం ఆనియన్స్ వేసుకొని మంచిగా ఫ్రై చేసుకోవాలి. నెక్స్ట్ వచ్చేసి ఇలా ఉల్లిగడ్డ వేగినాక అందులో కొంచెం పసుపు వేసుకోవాలి. 2-3 చిన్నగా కట్ చేసుకున్న టమాటా ముక్కలను వేసుకోవాలి. అందులోనే తగినంత ఉప్పు వేసుకోవాలి. ఇలా టమాటా వేగింది కదా, ఇందులోనే కొంచెం కారము. చూడండి, ఇది మ్యాగీ మసాలా అండ్ ఈ మసాలా వచ్చేసి కర్రీస్లలో ఏ కర్రీస్లో కూడా వేసుకోవచ్చు, చాలా బాగుంటుందండి. ఇది మామూలుగా బయట షాపులలో దొరుకుతుంది. ఇలా ప్యాకెట్ వచ్చేసి మేము తీసుకున్నాం ఇన్ని ప్యాకెట్స్. మేము అన్ని కూరలలో రోజు యూజ్ చేస్తాము. సో ఈ మసాలాని ఇప్పుడు ఇందులో ఒక ప్యాకెట్ మొత్తం వేసేసుకోవాలి. కుక్కర్లో ఉడికించిన ఈ పప్పు ఉంది కదా, ఇందులో వేసేసుకోవడమే.
ఈ పప్పుని ఈ విధంగా చేసుకోండి. సేమ్ బయట వచ్చిన విధంగానే వచ్చింది చూడండి. ఇక్కడ వచ్చేసి పానీ, ఇక్కడ వచ్చేసి పప్పు అండ్ పూరీస్. ఓకేనా, బాయ్.